హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయిరామ్ క్లాత్ అండ్ రెడీమేడ్స్, మెయిన్ రోడ్ విసనపేట. పెళ్లిళ్ళ సీజన్ స్టార్ట్ అయింది కదండి. మా దగ్గర ఆఫ్ శారీస్ వచ్చినాయి. ఇది మేమే కావాలని చెప్పి డిజైన్ చేయించాము. ఈ డిజైన్ మొత్తం కలర్స్ అన్ని చూడండి ఒకసారి. చాలా బాగుంది కలర్ కాంబినేషన్. ఇవ్వండి ఆఫ్ శారీలో కలర్స్. ఈ డిజైన్ చాలా బాగుంది. దగ్గరుండి మరి కావాలని చేయించాము. దీనివల్ల ఇరిటేషన్ రావడం అలా ఏమీ లేకుండా కంఫర్టబుల్ గా ఉండాలి. లేడీస్ కి ఫంక్షన్ కి వెళ్ళినా సరే కంఫర్టబుల్ గా ఫీల్ అవ్వాలని చెప్పి చేయించాము. వర్క్ చూడండి, ఒకటి నేను వేసుకొని చూపిస్తున్నాను మీకు. థ్రెడ్ వర్క్ వచ్చింది, పికాక్ డిజైన్ వచ్చింది, చాలా బాగుంది. ఓనీకేమో వైట్ స్టోన్ వచ్చింది గ్రీన్ మీద. బ్లౌజ్ కూడా వైట్ స్టోన్ ఇచ్చాడు. చాలా బాగుంది, చాలా కంఫర్ట్ గా ఉంది. మీకు ఎవరికన్నా కావాలంటే సాయిరామ్ క్లాత్ అండ్ రెడీమేడ్స్ కి విజిట్ చేయండి. మెయిన్ రోడ్ విసనపేట. థ్యాంక్ యూ.